그게 인간의 두 번의 착각이래요. 열정이 영원할 거야. 두 번째, 권태가 영원할 거야. 근데 권태도 영원하지 않대요. 그리고 마지막 3단계에 이르는데 약간 숯불 같은 단계. 불꽃은 사라졌지만 숯불처럼 다 이렇게 열을 갖고 있는 거. 지금이 계속 영원하진 않으실 거다. 그리고 저는 10년을 그렇게 열정적으로 해오신 그분의 삶에 먼저 박수를 드리고 싶습니다. 이게 또